ఈరోజు నేను పిల్లలకి ఏంటి పెద్దవాళ్ళకి ఏంటి మిరియాల పాలు అలాగే మిరియాలతో టీ అనేది ఎలా తయారు చేసుకోవాలో చూపిస్తానండి. ఇది జలుబుకి గొంతు నొప్పికి బాగా పనిచేస్తుంది. ఇక్కడ నేను కప్పుతో పాలు తీసుకున్నానండి, పొయ్యి మీద పెట్టుకున్నాను. ఈ మాత్రం పాలు తీసుకున్నాను, ఈ గ్లాస్తో పాలు అయితే తీసుకున్నాను. దీన్ని రెండు రకాలుగా చేసుకోవచ్చండి. ఇక్కడ నేను మిరియాలు అల్లం అనేది తీసుకున్నాను. అంటే గొంతు నొప్పి జలుబు గొంతు నొప్పి జలుబు అనేది ఉంటే, ప్రాబ్లం అనేది ఉంటే అల్లం ముక్క అనేది వేయండి. ప్రాబ్లం ఏది లేకపోతే జస్ట్ మిరియాలు ఒకటి వేస్తే సరిపోతుందండి. అంటే హెల్తీగా ఉన్నప్పుడు ఓన్లీ మిరియాలు అనేది వేస్తే సరిపోతుంది. అంటే నార్మల్ పీపుల్ కూడా తాగొచ్చని చెప్తున్నానండి. ఇప్పుడు జలుబు గొంతు నొప్పి లేకపోయినా ఇలా మిరియాల గుండ అనేది వేసుకుని తాగితే మంచిది. సో మీకు ఇంకా జలుబు గొంతు నొప్పి అన్నట్టు అల్లం కూడా కలుపుకోండి. ఇలా మరిగేటప్పుడు ఈ కొంచెం చిటికెడు పసుపు కూడా వేసి మరిగించండి. దంచుకోవాలండి, మిరియాలు అల్లం ముక్క దంచుకుని వేసుకోవాలి. మరిగేటప్పుడు పసుపు కూడా వేసుకోవాలి. ఇక్కడ నేను పంచదార వేయట్లేదండి, పంచదార వల్ల కఫం అనేది పెరిగిపోతుంది. ఈ పాలు పంచదార కంటే బెల్లం వేస్తేనే టేస్ట్గా ఉంటాయండి. ఒక స్ట్రైనర్ తోటి వడకపెట్టేయండి. వడకపెట్టేసి మీ రుచికి అనుసరించి బెల్లం అనేది కలుపుకోండి. స్వీట్ ఎక్కువ తినేవాళ్ళు ఇంకొంచెం స్వీట్ కలుపుకోవచ్చు, లేదంటే ఒక స్పూన్ సరిపోతుంది. ఇలా వడకపెట్టుకుని మీరు ఇస్తే చాలా టేస్ట్గా ఉంటుందండి. బెల్లం కలపడం వల్ల చాలా టేస్ట్గా ఉంటుంది. అల్లం వల్ల కొంచెం ఘాటు ఉండొచ్చు, ఘాటు వల్ల మనకి గొంతు నొప్పి తగ్గుతుంది. జలుబు దగ్గు ఇవేమీ లేవనుకోండి, ఓన్లీ బెల్లము పసుపు కలిపి ఇవ్వండి. మీ పిల్లలు చాలా ఇష్టంగా తాగుతారు. మరి పెద్దవాళ్ళు అయితే పాలు తాగాలా అంటారు. సో వాళ్ళకైతే టీ అనేది ఎలా తయారు చేసుకోవాలో చూపిస్తున్నాను. ముందుగా మనం 2 కప్పుల టీకి 2 అల్లం ముక్కలు చిన్నవి, మిరియాలు, చెక్క కూడా తీసుకోవాలండి. కప్పం అనేది తగ్గుతుంది చెక్క వల్ల. 1 కప్పు వాటర్ వేసుకుని మనం చూపించిన 3 కూడా దంచుకొని చెక్క మిరియాలు అల్లం దంచుకుని వేసుకోవాలండి. బాగా మరిగించుకోవాలి. కలర్ అనేది మారుతుంది చూడండి. కొంచెం ఒక స్పూన్ టీ పౌడర్ కూడా వేసుకోవాలండి. బాగా మరిగించుకోవాలి. టీ పౌడర్ కూడా వేసుకొని ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. సో ఈ విధంగా మరిగించుకున్న తర్వాత మనం కప్పు పాలు వేసుకోవాలండి. మనం కప్పు వాటర్ వేసుకున్నాం కదా, కప్పు పాలు వేసుకొని బాగా మరిగించుకోవాలి. నేను బెల్లం ఒకటే వేస్తున్నానండి. మీరు అవసరమైన అంటే పంచదార అనేది కఫాన్ని పెంచుతుందండి, అందువల్ల నేను బెల్లంతో చేస్తున్నాను. సో మీరు ఇక్కడ బెల్లము పంచదార రెండు కూడా వేసుకున్నా అది కూడా టేస్ట్గా ఉంటుంది. సో మీకు ప్రాబ్లంగా ఉందంటే మాత్రం కఫము దగ్గుతో బాధపడుతున్నారంటే పంచదార అనేది వేసుకోకుండా బెల్లం అనేది వేసుకోండి. మీరు పంచదారతో టీ తాగాలనుకుంటే ఈ టైంలో పంచదార అనేది వేసేసుకోండి. హైలో పెట్టద్దండి, లో టు మీడియం ఫ్లేమ్లో మరిగించండి. సో ఏ ప్రాబ్లం లేదు, మేము పంచదార వేసుకుంటామంటే సో మీ ఇష్టం పంచదార వేసుకోవచ్చు. సో అయితే ఇక్కడ నేను జలుబుతో బాధపడే వాళ్ళకి చెప్తున్నాను కాబట్టి మీరు ఇక్కడ బెల్లం వేసుకోండి. 2 కూడా వేసుకున్నా కూడా చాలా బాగుంటుంది. చూడండి, ఇలా మరిగిన తర్వాత మనము దించుకున్న తర్వాత మనం రుచికి తగ్గ బెల్లం అనేది కలుపుకోండి. బెల్లం అనేది కలుపుకొని బాగా మిక్స్ చేసుకోండి. మీకు చల్లారిపోతుంది టీ అనేది మీరు భయపడలేదు, ఏం చల్లారదండి. పొయ్యి మీద పెట్టినప్పుడు బెల్లం కలిపితే కొంచెం పాలు విరిగిపోయే ఛాన్సెస్ అయితే ఉన్నాయండి. ఒక్కొక్కసారి అలా విరిగిపోతాయి. అందువల్ల దింపుకున్న తర్వాత బెల్లం అనేది కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మనం పెట్టుకొని సర్వ్ చేసుకోవడమేనండి. ఈ వర్షాకాలంలో ఈ టీ అనేది తయారు చేసుకుని తాగండి, చాలా రిలీఫ్గా ఉంటుంది. ఈ విధంగా టీ చేసుకుని తాగడం వల్ల జలుబు గొంతు నొప్పి ఏమైనా ఉంటే తగ్గుతుంది, కఫం ఏమైనా ఉంటే పోతుంది. కనీసం ఒక చిన్న అల్లం ముక్కన వేసుకుని టీ పెట్టుకుంటే ఇది చాలా మంచిదండి, హెల్త్కి చాలా మంచిది. టీ తాగే అలవాటు లేని వాళ్ళు మాత్రము ముందుగా మనము మరిగించుకున్నాం కదండి, మిరియాలు అల్లము చెక్క అనేది మరిగించుకున్నాం కదా, ఆ వాటర్ని వడకపెట్టుకుని కొంచెం తేనె అనేది కలుపుకుని తాగిన ఈ జలుబు గొంతు నొప్పి అనేది తగ్గుతుందండి, కఫం అనేది తగ్గుతుంది. సో టీ అనేది ఇష్టమైన వాళ్ళు ఈ విధంగా కూడా తీసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.